ఎవరని ఎదురే నిలిస్తే తెలిసే బదులతడే, పెను తుఫాను తలొంచి చూసే తొలి నిప్పు కణం అతడే, పెను తుఫాను తలొంచి చూసే తొలి నిప్పు కణం అతడే. చుట్టూ చీకటి ఉన్నా వెలిగే కిరణం అతడు, తెగబడే అల ఎదురైతే తలపడే తీరం అతడు. తన ఎదలో పగ మేల్కొలుపుతూ ఒడిదుడుకుల వల ఛేదించుతూ ప్రతినిత్యం కథనం జరుపుతూ చలరే ఓ శరమతడు. Life taught him to be faster, we made him handle little things smoother. He's living on the edge to be smarter, this world has made him a fighter.